กราบสบายดีพี่น้องทางฝั่งลาว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้กะพบมาพ้อกับน้องสาอีกแล้วเนาะ ตอนนี้อยู่ป่าหน่อไม้เนาะ หลังจากสับหน่อไม้เรียบร้อย อันนี้ก็สิคือ EP 2 เนาะ นี่เลยหน่อไม้ของเฮาเนาะ มีอยู่ประมาณสี่กอเลยทงเนาะ สับ แม่น น้องลินมาพี่น้องลิน ต่อ EP 2 เนาะ คลิปมันยาวเลยตัวนะ หน่อไม้สี่กอพี่น้อง พูน หน่อไม้สี่กอนี่ หลายบ่ทง โอ้โห สี่กอ บ่คิดบ่ฝันเนาะว่าสิได้หลายขนาดนี้ค่ะ ตบมือชมเชยให้ตัวเองเนาะ เก่งหลาย เก่งหลาย เขินน้องลินกัน สบายดีน้องลิน สบายดี โอ้ อ้าว นี่ ก็สบายดีเด้อนี่ FC เนาะ โอ้ หน่อไม้ ผู้ หน่อใหญ่หน่อน้อยมีครบให้พี่น้องเอ้ย ลองใส่กระต่ามึงดูมันได้บ่ ของข่อย สิพากันออกเลยเนาะบัดนี้ ออกไปนอกพุ้นแหละพี่น้องเอ้ย หน่อไม้อันนี้ก็สิแกงเนาะไอ้ทง หน่อไม้อันนี้ก็สิเฮ็ดถง แม่น ก็บ่ฮู้สิเฮ็ดจั่งใด จั่งค่อยว่ากัน โอ้ ป้าสอบเพิ่นเอามาหยังเด้นี่ ฮะ เฮ็ดคือเพิ่นฮู้ล่วงหน้าว่ามีหน่อไม้ ข่อยฮู้ ข่อยหวังว่าข่อยสิหาเอาหลายๆ ข่อยว่าก็เลยถือสอบมา โอ้ เห็นแม่ FC แนะนำให้เอาสอบมา ก็เลยเอามามื้อนี้ ว่า แม่นปุ๊บไอ้พวก อ๋อ ดู ว้าว แต่บ่คิดว่าสิได้หลายปานนี้ แม่น ไอ้ทงถ่ายรูปให้แหน่ไอ้ทง โอเค แป๊บหนึ่ง แป๊บหนึ่ง ป๊าโธ่ หน่อไม้กองฮาวบ้านนี่เนาะ ป๊าโธ่ คักๆ เนาะ สับหน่อไม้มื้อนี้ สับจวดๆ เลยพุ้น มาเก็บเข้ากระต่าแล้วก็สิพากันเมือเนาะ ไป ฝนตกมื้อนี้ก็พากันมาบุกหาหน่อไม้เลยเนาะพี่น้อง สู้ชีวิตขนาด โทรศัพท์ก็ได้ ทางคนอีก อ๋อ ต้อง เปียกฝนจั่งใดก็ค่อยเปลี่ยนเครื่องตามหลังเนาะ แม่น ส่ำเครื่องนี่เฮาซักเอาก็ได้เนาะไอ้ทง แม่น งามแฮงเนาะ โอ้ มีแต่หน่อยาวๆ อันนี้เอาใส่กระต่า ซักเอาก็ได้อยู่ดอก แต่ว่าเฮา เพื่อสิแห้งติ โอ้ เฮาสิบ่มีเครื่องเปลี่ยนแล้ว ไอ้ทง โอ้ ขาว เบิ่ง ซับออกก่อนเนาะ อ้าว ดูหน่อยาวเนาะ คักๆ มัน น้องละน้อยเพิ่นก็อยู่นอกพุ้นเด้อเนาะ เพิ่นถ่ายอยู่นอก น้องละน้อยเพิ่น บอกมัน น้องละน้อยเพิ่นก็มานำมื้อนี้ เบิ่งไอ้ทง คักๆ มัน โอ้ ได้หน่อไม้หลายแฮงเนาะ ก็สิให้ไอ้ทงหาบได้นี่ฮะ เดี๋ยวเฮามาเนาะ ตายก่อนอ่ะ ปงอะ ปะไว้ก็ได้ ปงไว้ก็ได้นะนี่ ใส่อันนี้เอาหน่อยทง แม่น โธ่ สอบน้อย คอยหัก โอ้ย คักๆ มื้อนี้แม่ FC ทางน้องสามาเลยเด้อ มื้อนี้ โอ้ นี่ทง หลายแฮงเนาะ โอ้ เพราะว่ายามฝนแบบนี้เอาไปขายก็ย้านบ่มีไผซื้อปานใด เขาหาเอาก็ได้ ส่วนหลายมันบ่มีไผซื้อปานใดเนาะ งามเป็นงามเนาะ หน่อไม้ได้แต่ส่ำนี้เฮ็ดถงม่วนเด้อ งามนี่ เฮ็ดไปถงอันเดียวเลยเนาะ โอเค เต็มเป๋าน้อย คักแฮงเนาะมัน โอ้ ไป หนักบ่ หนักบ่ นี่ โอ้ ทั้งอยู่ในกระต่า ตัวนี้ก็สิเป็นหน่อไม้ไผ่ป่าเนาะ แม่น โอ้ อันนี้ก็สิเอามาแกงเนาะ ธรรมชาติ ส่วนอันนี้ก็สิเฮ็ดถงค่ะ เก่งหลาย เก่งหลาย ไป พากันเมือบัดนี้ ออกมาเรียบร้อย เก็บใส่นี่เนาะ เต็มเป๋าเลยมื้อนี้ ป้า หมานแฮงเนาะมื้อนี้เนาะ ได้เต็มเป๋าแฮง โอ้ ได้หน่อไม้อยู่เต็มเป๋าเนาะ ป้าโธ่ มีแต่หน่อไม้เลย เต็มเป๋าคักแน่ แบบนี้เลย โอ้ บรรยากาศเนาะ หาหน่อไม้สี่กอในนี่เลยเนาะ ถือว่าหลายแฮง มื้อนี้เฮาโชคดีเนาะ ถือเป๋ามาคักแน่ ทางน้องสาคิดว่าสิได้หน่อไม้หลายก็เลยถือมา มาว่าได้อีหลีเนาะ จนเต็มเป๋า ตอนนี้ก็สิพากันเมือแล้ว สิพากันออกเมือเลยเนาะ โอ้ น้องลินมาแล้ว เอามันกลับไปกันเลย ฝนน้องน้อย อ่ะ น้องน้อย สบายดี สบายดี โอ้ ชุดกันฝน ปะ มันแปเนาะ แม่ถือบังสูบมานำ ติดรถแป โอ้ ไอ้ทงจนได้หาบเนาะ เต็มกระเป๋าน้อย หาหน่อไม้ ปาโธ่ จะว่ามันสิหลุดแหละโธ่ บ่หลุด ไปจ้ะ ว่าสิเฮ็ดหน่อไม้ทง แต่เฮาบ่มีซึ่งใดทง สินึ่งได้บ่ อยู่บ้านข้อยเขานึ่งใส่ซึ่ง นึ่งใส่ขวดเอาเนาะ เฮานึ่งใส่ขวดเอา อ๋อ เสื้อเฮาก็บ่เปียกเนาะ เพราะว่าเฮาซบถุงยาง ส่งเฮามันอาจสิเปียก จนได้หาบเอา กล้องมันอาจสิสั่นๆ นี่เด้อ ก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุผู้สุคน ให้ทงเพิ่น กล้องมันอยากสั่น เฮาจอดรถไว้อยู่พุ้นเนาะ น้องลินเพิ่นก็ขึ้นรถถีบมาเนาะ อ้ายเพิ่นยันมา มันจึงไว ฝากแม่เอฟซีเบิ่งคลิปให้น้องสาแหน่เด้อ กับแม่ทงเนาะ ฝากเป็นกำลังใจให้แหน่ โธ่ โอ้ น้ำเต็มเนาะ ตอนทางน้องสามาฝนตกเจ๊กๆ โอ้ น้ำไหลเนาะ น้ำไหลงามแฮง ไป ไอ้ทงหั้นนะ ล่มบ่ไอ้ทง ป้าโธ่ น้องลินพุ้น น้องลิน ไอ้ทงหาบหน่อไม้ คือยาน้องละน้อยแล้ว ไป เบิ่งน้องละน้อย ย่างมาเร็วๆ น้องละน้อยพุ้น ถือบังสูบมานำเนาะ ย่านติดรถ ลมออกพุ้น มาเลย ลงมาเลย ย่างมาซื่อๆ เลย เออ ย่างมาโลดเร็วๆ มาลาดดอก เออ มาโลดเร็วๆ โอ้ น้องละน้อย เสื้อกันฝน เออ มาเร็วๆ มันบ่พลาดดอก ป้า ฮอดรถเรียบร้อยเนาะ เอาหน่อไม้ใส่ทางหน้านะ ท่งไฮ่ท่งนาของเพิ่นเนาะ อันนี้ก็ โอ้ ฝนก็เริ่มหยีบใหม่เลย ตกเบิดมื้อฝนมื้อนี้ มาหาหน่อไม้ยามแลงเนาะ ก็หมานแฮง โอ้ น้องละน้อยกับน้องลิน อยู่รถถีบขึ้นโน่นเนาะ ขึ้นวิดโน่น แล้วก็ให้อ้ายเพิ่นยันเมือเนาะ ฝนตกน้ำเต็มเลย ทางเปื้อนแฮงเนาะ ทาง ฝนตกแฮงเปื้อน ไอ้ทงยันน้องแล้วเนาะ นี้ก็มาฮอดเฮือนเป็นที่เรียบร้อยเนาะ เฮาก็สิเอาหน่อไม้ออกเนาะ มีแต่หน่อไม้หน่อยาวๆ เนาะ ค่ะ นี่เลยเนาะ เอาออกจากนี่ เก็บออกต่อเนาะ เพราะว่ามันเป็นหน่อยาวเนาะ ทางน้องสาวว่าสิเฮ็ดอันนั้นเนาะ สิเฮ็ดใส่ถุงไว้เนาะ นี่เลยเนาะ มีแต่หน่อยาวๆ เนาะ ทางน้องสาวไปหา หน่อยาวเนาะ หน่อไม้อันนี้สี่กอเนาะ หลายๆ แฮง เฮาไปหา เฮาก็มานำหมู่อยู่เด้อมื้อนี้เนาะ ไปแป๊บเดียวได้หลายแฮง ได้หน่อไม้อันนี้เนาะ จักเขาเอิ้นหน่อไม้หยัง ทางน้องสาวเขาบ่ฮู้เนาะ เลยเนาะ ได้หลายแฮง ได้หลายบ่น้องน้อยๆ มื้อนี้ น้องน้อยๆ กดคลิปให้เนาะ กดหยุดให้ หน่อไม้งาวก็ได้หลายแฮงเนาะ คือเฮาสิบ่ได้หน่อใหญ่คือหมู่ หน่อนางดินคือหมู่ แต่เฮาก็ได้หน่อยาวเนาะ แล้วเรียบร้อยเนาะ นี่เลยเนาะ ว้า หลายบ่น้องน้อยๆ ว้าว นี่เลยเนาะ คือว่าได้หลายแฮงเนาะ หน่อไม้ หาสี่กอเนาะ ได้หลายแฮง คนบ่เข้าไปเนาะ เฮาก็เลยได้หลายส่ำนี้ อันนี้ก็สิเป็นหน่อไม้ไผ่ป่าเนาะ ก็สิแกงหน่อไม้ไผ่ป่า อันนี้ก็สิเป็นหน่อไม้อันนี้เนาะ ว้าว ตอนนี้ก็มาฮอดเฮือนเป็นที่เรียบร้อยเนาะ ฝนตกแฮงเนาะ แต่ก็พากันแข่งฝนไป ใครในโตเฮาบ่เปียกเนาะ โห คักเนาะ งามแฮงเนาะ หน่อไม้ ทางน้องสาวก็บ่ฮู้เนาะว่าเขาเอิ้นหน่อไม้อีหยังเนาะนี่ บ่ฮู้เนาะว่าเป็นหน่อไม้อีหยัง แต่ก็ได้หลายแฮง โอ้ ป๊าโธ่ บรรยากาศตอนฝนตก ตกเซาแล้วเนาะ อันนี้ก็สิเป็นต้นบักหุ่งเนาะ เหลือกกเดียวนี่แหละ เริ่มเป็นหมากเลย อันนี้ก็เสียหญ้าเรียบร้อยเนาะ หมากอึก็เริ่มขึ้นค้างเลยเนาะ หมากบวบก็เริ่มขึ้นแล้ว สิให้ไอ้ทงเพิ่นเฮ็ดค้างขึ้นเนาะ โอ้ ป๊าโธ่ หลายแฮงเนาะ เริ่มขึ้นแล้ว รอคอยดนเลยเนาะ โอ้ ฝนตกหักขยะเนาะ มันฝนตกเบิดมื้อเลย ดินเบิดมื้อเลยเนาะ มื้อแลงทางไอ้ทงเพิ่นก็ไปก้านตั๊กแตนอีกเนาะ มื้อคืนนี่ก็ไปก้านเนาะ ก็ได้หลายแฮงเนาะ ได้เกือบเต็มตุกน้ำพู้นแหละ โอ้ อันนี้ก็สิเป็นทางมาเนาะ ทางเฮามา เอาบัดนี้ หาหน่อไม้มาเรียบร้อยเนาะ ฮอดเฮือนฮอดซานแล้ว ค่ำเลยเนาะ โดย มื้อนี้ทางน้องสากะสิขอตัวลาไปเพียงเท่านี้เนาะ กราบขอบคุณทางแม่ FC เบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องสาบ่ผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่ FC เบิดสุผู้สุคน ทางน้องสาสิขอตัวลาเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย